Facebook ទាំងអស់ជាទីមេត្រីបាទឃើញថាប្រកមិញនេះថ្ងៃទី6កញ្ញាបាទឆ្នាំ2014បាទគឺថានៅបញ្ជាការដ្ឋានអង្គរបាទសម្ដេចអគ្គមហាសេនាបតីជួនសែននៅក្រុងតាខ្មៅគឺថាមានប្រពៃពិធីរំលឹកខួបទី5បាទលើតែតាមបង្កើតបញ្ជាការដ្ឋានអង្គរមកដល់ពេលនេះគឺរយៈពេល5ឆ្នាំហើយបាទចឹងទេឃើញថាប្រកមិញនេះគឺថាមានការចូលរួមបាទជាច្រើនពីថាភ្ញៀវធបដីបាទភ្ញៀវកិត្តិយសច្រើនហើយក្រោមការអញ្ជើញបាទមកដល់ផ្ទាល់ពីអាដាមឧបនាយរដ្ឋមន្ត្រីទាបាញ់បាទរដ្ឋមន្ត្រីក្រសួងការពារជាតិនិងជាតំណាងនៅខ្ពងខ្ពស់របស់សម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនបាទគួររំលឹកផងដែរថាការបង្កើតមានមជ្ឈការដ្ឋានអង្គរៈនេះគឺថាមានផលចំណេញច្រើនទី1គឺថាយើងអាចបាទគឺថាយើងអាចយកខាងកងអង្គរៈបាទគឺថាការពារហ្នឹងគឺថាការពារដល់ថ្នាក់ដឹកនាំបាទគឺថាគ្រប់លំដាប់ថ្នាក់បាទតាំងពីបរទេសតាំងពីអូបាម៉ាឲ្យមកមុនគឺថាមជ្ឈការដ្ឋានអង្គរៈហើយក៏មានហើយការកម្លាំងប្រឆាំងភេរវកម្មផងដែរអញ្ចឹងទេវាមានគ្រប់ផ្នែកបាទមិនមែនថាបង្កើតពជាការឋានអង្គរៈមួយមកគឺថាមិនមែនថាសម្រាប់ថាសម្ដេចតេជោទេមិនមែនសម្រាប់ថានាយករដ្ឋមន្ត្រីបាទជាពិសេសសម្ដេចតេជោឬក្រមរដ្ឋសាទីគឺថាអត់ទេបាទពជាការឋានអង្គរៈបាទការពារបាទគឺថាមានទូនាទីជាច្រើនបាទតែមានមុខសញ្ញាបែងចែកបាទមានតាំងពីការចោះជួយបាទគេហៅថាគ្រោះអាសន្នមហន្តរាយជាដើមរាំងស្ងួតស្អីទៅបាទចោះជួយច្រូតស្រូវប្រជាពលរដ្ឋទៅហើយខាងគេហៅថាវិស្វកម្មទៅក៏មានអីទៅបាទឃើញថាមានគ្រប់មានច្រើនសន្តានមែនតើអញ្ចឹងទេគឺថាកងអង្គរៈបាទសម្ដេចតេជោហ៊ុនសែនដែលដឹកនាំដោយអាដាមនីដាមសនីហ៊ីងមិនហៀងបាទគឺថាធ្វើឲ្យថាមានការរីកចម្រើនគេថាផ្នែកតបក៏ដូចជាផ្នែកនៃការការពារបាទដល់ថ្នាក់ដឹកនាំដូចជាអង្គទូតបាទគឺថាប្រជុំអាស៊ានប្រជុំអីដូចជាមានគណៈប្រតិភូធំធំមកគឺថាជាការថាអង្គរៈគឺថាមានកិច្ចសហប្រតិបត្តិការកិច្ចចូលរួមជាមួយអាជ្ញាធរព្រោះជាកម្លាំងពិសេសប្រកបជាកម្លាំងប្រឆាំងភេរវកម្មពិសេសផងដែរដែលក៏មាននៅក្នុងនោះក៏មានអាដាមហ៊ុនម៉ាណែតបាទអាដាមហ៊ុនម៉ាណែតអាដាមសនីតូបាទហ៊ុនម៉ាណែតក៏ជាប្រធានប្រឆាំងភេរវកម្មក៏ជាកម្លាំងពិសេសសំខាន់មួយផងដែរសម្រាប់គេហៅថាទប់ទល់នៅសភាពការបាទអវិជ្ជមានទាំងឡាយដែលអាចកើតមានជាយថាហេតុក៏កើតមានឡើងជាចៃដន្យបាទយើងមើលប្រទេសជិតខាងយើងដឹងហើយបាទគឺថាសេរីលីប៊ីអង់ហ្គានីស្ថានប៉ាគីស្ថានបងប្អូនឃើញហើយគឺថាវាយគ្នាបាទបាញ់គ្នាស្លាប់ស្ទើរតែរាល់ថ្ងៃហើយដោយសារថាការដឹកនាំរបស់ពួកគេនោះគឺថាពុំមានសមត្ថភាពពេញលេញគ្រប់គ្រាន់ក្នុងការដឹកនាំប្រទេសឲ្យគេថារកទិភាពចម្រុងចម្រើនជាជុំដោយស្រុកខ្មែរបច្ចុប្បន្ននេះគឺថាយើងសុខសានហើយគឺថាបាក់ទាំងពីរគឺថាចូលចាប់ដៃគ្នាជាថ្លងហើយធ្វើការជាមួយគ្នាហើយអញ្ចឹងទេយើងចាប់ដើមកំណែតម្រង់បាទស៊ីជំរឿក៏ដូចជាកំណែតម្រង់កងទ័ពកំណែតម្រង់ឥឡូវនេះថ្មីថ្មីនេះគឺថាសម្ដេចកមហាសេនាបតីជោធ្វើការកំណែតម្រង់លើបាទវិស័យអប់រំបាទវិស័យអប់រំជាមូលដ្ឋានគ្រឹះដែលសម្ដេចដោតថាសំខាន់គឺយើងយកគុណភាពបាទ
ตกานายังประตังรอชนามเตอร์กุธาเขมงเขมงกุธานังคัดคอมเรียนโซดบาทกุธานังคัดคอมเรียนโซดบาทอ้อยคลังบาดใบใบเชียร์สอตรุงในปฏิจิตก็โดยจีโยมาปราบาดปราในขนมวิสัยโยเทียก็เมียนกาจืนเลื่อนตามกาปราปัจจัยวิจีสมัยตมเนิบจีดามให้นึกนงมันเชียร์กาตาอังเรียบาดคือทำเมียนตามแผ่นนิมวยนิมวยบาดเมียนแผ่นประชังเพื่อการพิเศษเตอร์เมียนแผ่นอันตรากุมเตอร์บาดด้วยบ้านยมบ้านจะมีอย่างคือทำมีนภายมือทิศคือจ่อจุยคือถ้าการดับกาดับน้ำมาจ่อจุยคือถ้าดับน้ำดอกสตูงหรือว่ากับใดกับไอจูนไปเชียบโปรดบานไปจูบกรุแรงสงูดหรือว่าตรกาบานกรมคือถ้าจมหนุยพิเศษบอกคางอังเกะสำหรับที่จูนแซนจึงที่คือถ้ายังมีนครบแผ่นไอถึงอ๋อคือถ้าในห้อยคือเชียกาคัดคอมบาทในกาดักนอมบาทคือถ้ากบเมียนกาคือถ้าบังวักบังฮัตปีสำนักปฏิเจ็ดคางพงได้เมียนปฏิเวียดนามปฏิจันปฏิไทยปฏิมาเลย์เยดามคือถ้ายืมบานจูนครูบังวักเตอร์ปฏิหัตปฏิโนทำไปโยบจุบอดพิสาวมาบังฮัตใจจูนดอลคือถ้าศึกษาการต่างอ้ออไอบานเรียนบานเจ็บบานยุลตอนปีคือถ้าปีพบโลกได้ปฏิกิจเลื่อนอาวุธสัมเปรียบมเปียไอ้คือทางตุ่มเนื้อตุ่มเนื้อเหม็นแตนให้สำคัญมันพอดคือทางได้ยื่นตรกาจำใบมันพอดความมันมันคือทางปัญญาวิ่งไวในถนัดดักนอมมาจิ้มเซ่ประมุขริรัฐาภิบาลยื่นมาดักนอมปฏิมาตั้งปีคือทางเชิงเมาปีระบบกับจักรปลายปุษะตั้งปีระบบใบชนามใบแข็งใบง่ายบอมอุนมันดังไอเมียนกายเปะเตบาทคือทาจะนอนนุคือทาเวทนีนะใจเมาคือทาเราแต่มาโตกองจีมันบานพ้องแต่ปัจจุบันนี่เตียงมาโตเตียงลานเตียงสปีนอากาควัดควายเตียงซ้อมเพรียนิยมบาตูซับนะลอยใจให้เชื่อใจคือทาเมียนสุดสไลเพียบกรุบแบบย่างให้นังกาได้ยืมเมียนอัฐปไตยเพียบคลุนยืมไอ้ดักนอมไอ้ก่อสร้างประเทศคลุนยืมดักคลุนไอ้มันเมียนกาพังเปะแต่เลือบอลเตะโดยมุนมุนนี่ให้คือเชียร์แกทำหมดตระหนักเพียบจีดมวยคลุนไอ้ให้สำนักก็มันมานแกทำหนวดได้สำนักเนื้อแต่บรรทออขัดคอมดักนอมก่อสร้างประเทศจีดมวยเนี่ยบ้านประเทศจีดได้ทดลองบ้านมันเนี่ยเอาริจมราอันเอาก็ถ้าเมียนก็ถ้าปงปูบาดเมียนหมกเมียนหมดไอจีดามเตลือขนมชาอันระจิตบาดลำใบก็ถ้าเอากำปีเยื่องเอาตะการนาปีเยื่องใบชั่วโมงเมียนสกสันเพียบหายก็ถ้าเนี่ยนาก็เกี่ยวกับสารเนี่ยนาก็เกี่ยวกับรูปเนี่ยนาก็เกี่ยวมาวิญญาณตนเมียนตุนกตกจัดได้บาดไอจังเทบาดสมเชิงตามนานตัวสนายดังสร้องในรูปเพียบแต่ทอดโดยขยมบาทคันยันสภาลบาสมออกกุล ที่อยู่บ้านเป็นตัวเป็นกันกาปีจูนเอสระจุนจิตเป็นอันตรายจิตแต่ถ้าดำไปอาบานรอภาษาการบรรลุเตี้ยท่านตอนคุณกระโดดจากกติกเรื่องของแปะแต่มีเท้าจะทาท่านตอนปูตาสำคัญหลายรอบแต่ตอนนั้นผมพูดบ้านเคยย้ายเอาสอบแบบมาท่านตอนนี้ก็เป็นไปเรื่องธรรมดาได้มีอาการทางตัวคนบางอย่างตั้งวิปริตตั้งวิสังตั้งรายการไปจับแบกไปเลือกที่จำนวนเอาไว้ในยุคมันท้ายตัวไปควักพนักก่อการคอมประกายที่จริงจุดเลยการประเด็นชมการนาสมตายไทยลองเรียนตามไปคอยไปยึดเป็นผู้ทางขนมรีบในอำเภอพิษณุนั่งขนมรีบเมื่อวิชาการเราพนักชมการนาต่อมาลองเรียนจนรู้ว่าเอาไปที่มีคนเห็นแต่พูดสมประมาณประมูลแล้วก็การมาก็สอนดีประเทศพ่อสุดใดต้องรู้จักบริจิตนะตามนาตกรอบเป็นใบซองในเมตบอลเป็นใบแต่คุณผู้ชมคือสุดใดที่จูที่จูเราได้นำที่ปราบนั่งนะครับต่อไปต่อเฉียดที่เราต้องส่ง
กันวิจารณ์องค์กรคนข้างเราคุ้มเงินต่อไปฟังวิจารณ์ออกไปสถานเทียนภูมิศาสตร์นักเทียนกันเยอะมากลองดูตูนระดับตัวใดในเชียงคือแค่เชียงก่อผู้จิกาประกอบทักษะองค์ทองตอนผู้จิกาทานองค์เนี่ยในตะวันตัวการพิไอดองลงยาลงเตียวลงลงไส้ในบ้านตู้รูปองค์ทองนองอกาศที่บ้านผสมโยกตานี้ต่อไปบ้านงานลงเชยไอดองนี้ลำไรบ้านอยู่รอกไรเราเตรียมสู้กับวิมานอลาสารถอเมริกาองค์ยาจังแอนทรอยบ้านองค์ทองตะประจุนุนไปมานอลาสารถอเมริกาองค์ยาลอยเสียนรถจุดเตียวมีเยอะจุนุนปูนรอยไก่ลังตะประจุนุนห้าสิบเดียวลูกจ้างจีนนึงลูกใส่บ้านอบทองตะประจมูนไม่เมินดอลลาร์สหรัฐอเมริกายังลูกตรงงานแกลิงลูกประมงโลรังบัตรส่งของคนส่งคณะธรรมใดหนึ่งองค์ที่สมรู้ในยาบอดกรรมวิธีคีบันต่อดอมในเดียกเรือนมีบัญชีการแผนชูฮัจิตราหนึ่งอันเชิญมกสมการอนุญาตเปิดแผนชูฮัจิตราเรียบร้อยเลยการเรียบร้อยคนเลยคนแสนอยู่ตรงไหนในบริเวณการกัมพูชีอันยูไฮนาอันเราเรียบร้อยสมานญาติยูไฮนาปฏิบัติตุ้นยิ่งสายสุดที่ร้อยกันที
ียมจูบให้ดูรูปเป็นสัมผัสจอสสุดเทียมเวอร์พิธีสัมผัสสถานีเมืองดูแลเป็นเกียรติการเกียรติดาบเบี้ยพิธีเลี้ยงเนื้อสัตว์สวัสดิ์พิธี